ละก่อน เออ ลาวพากูไปสวรรค์เท่านั้นแหละ นี่โทรศัพท์กูค้างอยู่ ไปสวรรค์ก็กับปู่อีก ปู่เป็นผู้ไปเบิ่ง ใส่ปู่ ไปสวรรค์มันใส่ยังน้อย กำลังเรียนเว้าเป็นใส่ แล้วไปเฮ็ดเสื้อมัน มันน่ะว่าง จักบักที่สังกูจักเลยถ้าป่านนี้ เฮ็ดเสื้อยังน้อยอะ ปู่เลยแฮงมัน บักอะไรไปเว้าเป็น บักใส่ก็ไปเว้าเป็น ทุกข์แต่ละทุกข์มันใส่ ไปละครไปนอนกลางคืนเลยกับแม่ไปกับผู้เดียวเนาะ ไปละคร บัดนี้อัน เขาใส่เลือดมันน่ะนะ แล้วก็เอาอัน เด็กน้อยมันไข้บ่คือกันเนาะ บางคนเขาสิใส่น้ำแข็ง สมบัติเอ็นได้ใส่หัวนะ กูเลยคิดว่า เอ้า ลูกกูเขาก็บ่มาใส่ให้ กูว่านี่ เขาเลยว่า โอ้ มันไข้คนละไข้ เขาเว้าหา อันนั้นมันขึ้นหัว เขาเว้าหา มันจะเจ็บท้อง ลงลำไส้ ไปคลินิกอยู่ท่าแขก ไปคลินิกท่าแขก หมอมันว่าเป็นบักไส้เป็นตับใหญ่ ปิ้ว ตัวยกตาย แต่ก็เลยโตไปเลย ไอ้สมบัติพาไปละคร เห็นแล้ว ไปเมาเฮือเขาลา 700 บาท ปกติอาบน้ำสิอาบอุ่น บ่แม่นอุ่นน้ำ เราบ่ได้แพงบ่มีใส่เลย โอ้ มันน่ะ แต่อาบน้ำบ่ได้แพง คันมีอยู่ฝั่งโอ้อุ่นเอา มีกลมมีเว้า มันก็ดุ มันก็มีติดได้ ก็เว้าก็ลมเขาเด็กน้อย เขาก็ติด นี่คือเด็กน้อยนี่แหละ กับพ่อเขาก็อ้อย มันก็เป็นกันเองได้ เดี๋ยวมันก็ลมกันได้ เขาก็ยังเว้า เรามีแต่ความอบอุ่นก็แม่น เรามีเยอะสุด เว้าอ้อยเว้านี่แล้วก็จบ มันต่างลุงหลังเด้อ ลุงหลังคืออ้อยได้อ้อยลูก มายอมลูก เว้าอ้อย เราบ่หายไปแล้ว บ่สนใจ บ่หาย แล้วก็อยากว่าที่ เออ แบบนี้